치과에서는 어떻게 준비를 하느냐. 자, 일단 잇몸까지 충분하게 잘 나오는 모형이 필요하고요. 그 다음에 턱의 위치를 어떻게 잡을 것이냐. 자, 일단은 어금니 부분에서 약간 한 3-4mm 정도의 공간이 있어야 장치가 교합이 잘 맞겠죠. 3-4mm 정도 띄워주고 그 상태에서 턱을 이렇게 내미는데 어떤 사실 그 기준은 없습니다. 사람마다 다 위치가 다르기 때문에 뭐 어떤 사람 뭐 6mm를 빼야 된다, 뭐 7mm를 빼는 게 더 효과다, 그거 아닌 것 같고요. 일단 처음에는 턱을 이렇게 내밀 때 어느 정도에서 불편함을 느끼느냐, 불편함을 느끼기 직전에서 초기 세팅 값을 잡는 게 중요하더라고요. 그래서 턱을 이렇게 내밀고 이 바이트를 문 상태에서 한 5분이라도 있어 보면 어느 부분이 불편한지를 이제 본인이 알잖아요. 그럴 때 그 상태에서 다시 이 정도면 괜찮을 것 같아요 하는 위치에서 잡아주면 됩니다. 실제로 턱을 이렇게 내밀고 한 5분 10분만 있어도 좀 여기가 뻐근하거든요. 근데 생각해보면 내 근육의 힘으로 이렇게 당기고 있으면 누구나 다 근육의 피로가 쌓이죠. 하지만 이 장치라고 하는 게 근육의 힘을 풀어도 그 위치를 유지될 수 있게 잡아주는 거기 때문에 일단 한 5분만 있어봐도 어느 정도 불편하지, 많이 불편해요 하는 상태가 아니고 약간 불편한 듯 아닌 듯 하는 위치, 그 상태를 잡아주는 게 중요합니다. 그래서 1차적으로 치아 모형과 적정한 위치에 바이트를 떠서 보내주시면 됩니다. 그리고 내가 턱의 위치가 정말 제대로 잡혔는지 안 잡혔는지 이렇게 했을 때 직진으로 나가는 이 턱의 운동 경로가 별로 없잖아요. 그래서 이게 약간 틀어지게 몰렸는데 이게 편하다고 한 사람도 있고 센터를 정확히 잡았을 때 편하다는 사람도 있어서 정말 케이스 바이 케이스입니다. 그런 게 좀 걱정된다 하시는 분들은 이렇게 좌우로 자동으로 맞춰지는, 턱의 균형이 자동으로 맞춰지는 제품도 괜찮고요. 치과는 좀 더 자유롭게 장치의 디자인을 우리가 상의해가면서 만들 수 있을 것 같습니다. 그리고 또 중요한 게 내가 써봐야 이 제품의 장단점을 이해할 수가 있더라고요. 확실하게 내 몸으로 알아야 사용자들한테 충분히 설명할 수 있고 그 사람의 어떤 그 불편한 사항이 있다고 하면 그게 어떤 문제 때문에 불편하다고 하는지를 바로 알 수 있기 때문에 내가 내 것을 한번 만들어 본다. 그래서 본인의 그 임프레션을 하나 하고 턱의 위치 그렇게 잡아서 보내주시고, 그러면 한 2-3개 정도의 디자인을 한번 본인이 사용해 보시는 것도 환자들한테 제품을 추천할 때 도움이 많이 될 것 같습니다.